我無想我因為我好輕，唔愛因投入。我驚那日因也衝我情緒。大家好，我係莊凱勳，都市會計組佇表演嘅角色到總成才。我係一個捷運嘅工人，也係一個單親嘅爸爸。對我來講，印象最大嘅就是一直希望以自家嘅媽嘅阿娟呢，做得變到一個有成就嘅人。但是最終應該都是家裡有刻意栽培的，才有辦法學。你自己說，阿娟呢？學小提琴會對不對？還好啊。還好。手機壞了？沒有，你想得多。我看到阿才哦，都像看到我自家嘅爸爸一樣嘅。每從細到大，我都看到伊為到我無卡早晨哦，放起來哦，都冇看到人咧。當我歸來嘅，我睡夢嘅，很慢看到人。因為伊都做到3更半夜，人要歸來。應該用時下知道講奇怪啊，爸爸係咪無愛愛人哋生人咧？係唔係有想愛自家去無限自家嘅事？不過也擺我演嘅阿才嘅總成才，我能提供其實作為一個爸爸有當多嘅角色都去照顧啦，好像我做好人家嘅好嘅事。好嘅來嘅，我做好娘家嘅好嘅老公，我做好自家嘅來嘅媽嘅好嘅爸爸。唔出去做事，唔自家喺兄弟之間，我有一個太過勇嘅，我做當多嘅角色，我愛照顧弟輩，愛照顧我輩。大家攏缀你出來做呢？你做頭的人唔得講起來話，硬啲嘅啦，一念啊！所以我假使有機會，我讀到阿才，我想我會同伊講啊，個生命的心啊，不用過自家啦，因為一個世界當多的事情唔係自家做得開起來嘅啊，唔好按備胎啊。你一個人每一件事情會有伊自家應該行動來全部會注定好嘅啊，不用較緊張對不對？應該係安尼。